มา มา ทอนมา 90 เอามา บ่ ขวดเดียวนะ บ่ บ่ทอนอ่ะ มึงสักขวดแหละ ตามใจเด้อ เออ โอ้ ไอ้นี่หรอ จะไปไหน ไปซื้อของกาดกำ ฝากซื้อเอ็ม 150 ขวด เอ็ม 150 ขวด เอ๊ะ ลืมนะ เออ แม่ ตังค์บ่กุ้ม หื้อมา 100 เดียว 500 ก่อนนี่ กูบอกเอาขวดเดียว ฮะ ซื้อขวดเดียว เอาตังค์หื้อ 100 เอ้า ตะกี้บอกเคนซื้อเอ็ม 100 หื้อแม่ 50 ขวด เพิ่นบอกเอาเอ็ม 150 ขวด ก็นี่เอ็ม 150 ขวดนะพ่อกะ เอ็ม 150 น่ะ ขวดหนึ่งน่ะ ขวดเดียวน่ะ ก็ยังบ่นับพอเนี่ย 50 ขวด เพิ่นบ่ได้ว่าเอา 50 ขวด เพิ่นเอาเอ็ม 150 ขวด ก็บ่ใช่เดีย เอ็ม 150 ขวด เออ ไอ้นี่ไปเข้าใจเลย เพิ่นว่าเอาเอ็ม 150 ขวด ก็นี่เอ็ม 150 ขวดอะ ตังค์ 100 นี่ก็คือเอาขวดเดียวนั่นกะ ทอนมา 90 ก็ตะกี้ว่าเอาเอ็ม 150 ขวด เอ็ม 150 ขวด ก็เนี่ยเอ็ม 150 ขวดอะ เออ เพิ่นว่าขวดเดียวเลยนะ เอาขวดเดียวนะ 400 เปิ้นจ่ายไป 500 ก่อน นี่ ใจกะ เอาขวดเดียวนะ มาแก้มาเอาขวดเดียวนะ ทอนมา 90 ปั๊ด สตางค์คือบ่ครบ จ่ายตังค์ทอนนำอยู่ ตามใจมึงกะ เพิ่นบอกเอ็ม 150 ขวด ก็นี่แล้วก็ยังบ่นับพอ 50 ขวด ใช่หมายความว่าจะอันเอ็ม 150 ขวดหนึ่ง โอ้ยเนาะ แล้วไผจะจ่ายนี่ มันจิเปิ้นมันจิกินนานจิ โอ้ เจ้าขายจะตามใจกะ เพิ่นบอกเอาเอ็ม 150 ขวดหนึ่ง โอ้เนาะ มา มา ทอนมา 90 เอามา บ่ ขวดเดียวนะ บ่ บ่ทอนอ่ะ มึงสักขวดแหละ ตามใจเด้อ เออ โอ้ ไอ้นี่หรอ ไหวก้าอี ตัวฟังบ่ฮู้เรื่องคนเดียว บ่เข้าใจคนเดียว